สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 23 ที่ผ่านมาเนาะค่ะ เห็นอยู่นี่ประวัติของดาดาพารวย คนสวยในช่องค่ะ ของเพิ่นก็หลุดไปเนาะ ครับ ขอโทษขออภัยเอฟซีแทนดาดาพารวยเนาะค่ะ คนสวยในช่อง 20 ก็เข้าไปทั้งตดเนาะพี่น้อง เข้าไป 89 แล้วก็วิ่งรูดเข้าไปเต็ม สามตัวก็เข้าตด วันที่ 23 มาหลุดไป หลุดไปก็หลุดไปหมดล่ะพี่น้อง หลุดแล้วก็หลุดเลยเนาะ ก็บ่เป็นหยังค่ะ ดาดาพารวยเพิ่นก็ฝากมาบอกอยู่ ขอโทษขออภัยเอฟซี มาไปใหม่ไปต่อ หลุดแล้วหลุดเลยไม่เป็นไรเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ มีเข้ามีหลุดเนาะค่ะ มาแนวทางใหม่ค่ะ วันที่ 25 เพิ่นให้มาแล้ว ลุ้นต่อกับดาดาพารวยคนสวยในช่องค่ะ เอาวิ่งรูดเพิ่นให้มาค่ะ 7 กับ 8 สองตัวสี่หาง 78 87 56 65 กลับให้พร้อมเลยเป็นสี่หางพี่น้อง ที่จริงก็สองหางเนาะ 78 กับ 56 สามตัวค่ะ หนึ่งหาง 678 สี่ตัว 5678 วิ่งรูดค่ะ เพิ่นเด่น 7 กับ 8 ทอกัน วงกลมให้เท่ากัน เน้นสองตัวสองหางค่ะ 78 กับ 56 สามตัวเน้น วงกลมให้ 678 แล้วก็สี่ตัวเนาะพี่น้อง 5678 เลี่ยงไปเลยพี่น้อง 5678 พิจารณาแนวทางของดาดาพารวยคนสวยในช่องเนาะค่ะ ไปตามต่อตามใหม่เนาะค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า กราบขอบบุญขอบคุณดาดาพารวยค่ะ ดาดาพารวยคนสวยในช่องที่ให้แนวทางมาบ้างเนาะค่ะ ด้วยดีเสมอมา ให้มาตลอดเนาะค่ะ แนวทางของดาดาพารวยคนสวยในช่อง กราบขอบพระคุณเป็นอย่างสูง เอาแคปหน้าจอค่ะ เอฟซีดาดา ต่อกันวันที่ 25 กับเพิ่นก็แคปหน้าจอไว้ลุ้นใหม่เนาะค่ะ ลุ้นใหม่วันที่ 25 กับดาดาพารวยคนสวยในช่อง ต่อไปค่ะ ต่อไป จับออกยากๆ เนาะพี่น้อง แล้วผ้ามาฮองอยู่ บางเทื่อก็จับยาก บางเทื่อก็จับง่ายเนาะ ขออภัยหลายๆ แนวทางพ่อเก่งค่ะ ลาวพัฒนาวันที่ 23 ที่ผ่านมา 101 สามตัวบนออกเนาะค่ะ ล่าง 31 แนวทางพ่อเก่งหลุดไป วิ่งรูดก็บ่เข้าบ่เดินพี่น้อง ขอโทษขออภัยเอฟซีค่ะ แทนแนวทางพ่อเก่งเนาะ เข้าไปวันที่ 20 วิ่งรูดตัวเดียว สองงวดติดค่ะ สองตัวไม่เดินไม่มา เก่าหลุดไปใหม่มาเนาะค่ะ หลุดแล้วหลุดเลย กราบขอโทษขออภัยเอฟซีแทนแนวทางพ่อเก่งเนาะค่ะ เอาเฮามาไปต่อตามใหม่ แนวทางใหม่ของเพิ่น พ่อเก่งให้มาวิ่งรูดค่ะ 5 กับ 9 สองตัวสี่หาง 52 53 97 98 เบิ้ลค่ะ 55 99 สามตัวค่ะ สองหาง 952 598 ตัววิ่งเด่น 5 ค่ะ รอง 9 วงกลมให้ตัวเดียว 5 ตัวเดียวค่ะ สามตัวเน้นหนึ่งหาง 952 แนวทางพ่อเก่ง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ ลุ้นใหม่ไปต่อกัน เก่าหลุดไปใหม่มาค่ะ ไปต่อ กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่องของเจ๊ตาด้วยดีเสมอมาเนาะค่ะ อยู่นำกันมาโดนค่ะ แนวทางพ่อเก่งเนาะ นี่จะเป็น อ.น้อยนำโชคค่ะ ประวัติของเพิ่นวันที่ 23 อ.น้อยนำโชค เข้าไปอยู่ค่ะ วิ่งรูด ลาวพัฒนาออก 101 ค่ะ สามตัวบน สองตัว 31 ล่าง ของเพิ่นตัววิ่งเข้าไป 1 ค่ะ 1 ตัวเดียว สองตัวมาหนึ่งตัวค่ะ อ.น้อยนำโชค ก็ขอโทษขออภัย สองตัวเพิ่นบ่เดินบ่มาเนาะค่ะ อ.น้อยนำโชค เอาวิ่งรูดของเพิ่นสองงวดเด้อค่ะพี่น้อง ถือว่าเดินอยู่นะ เดินดีอยู่ค่ะ น้อยนำโชคเนาะ อ.น้อยนำโชคเดินอยู่ วิ่งรูดเพิ่นสองงวดติดค่ะ แต่เข้าไปงวดละโตเนาะค่ะ เข้าไปงวดละโต อ.น้อยนำโชค ลาวพัฒนา 25 ค่ะ เป็นวันพุธ 2 ทุ่มครึ่ง มาตามต่อไปใหม่ วิ่งรูดค่ะ อ.น้อยให้มา 5 กับ 8 สองตัวค่ะ สี่หาง 58 59 83 82 เบิ้ลค่ะ 55 กับ 88 สามตัวค่ะ สามหาง 582 858 559 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 5 กับ 8 วงกลมไม่เท่ากัน สองตัวเน้นสองหาง 58 กับ 82 สามตัวเน้นหางเดียวค่ะ 858 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับ อ.น้อยนำโชคเนาะค่ะ รุ่นใหม่ค่ะพี่น้อง เก่าหลุดไปใหม่มา เลขทุกตัวเอามาวางเพื่อเป็นแนวทางเนาะค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ ขอโทษขออภัยคันแนวทางเพิ่นบ่เข้าบ่เดินเนาะ เสียงก็บ่ดัง ฟังก็เกือบบ่ชัดบ่เจตา แนวทางอันบ่เดินบ่เข้า แม่นเนาะพี่น้องเนาะ เป็นเสียงอ่อยๆ เนาะ ธรรมดาเนาะพี่น้องว่าบ่ ของหลายๆ เซียนเพิ่นก็มีเข้าเดินแต่วิ่งรูดเนาะพี่น้อง วิ่งรูด มาอยู่วิ่งรูด สองตัวก็หลุดหลายค่ะ ขออภัย FC ทุกท่าน ให้กำลังแรงใจกันคือเก่าเนาะพี่น้องเนาะ FC ผู้ใจดี ไทยมักหวยค่ะพี่น้อง วันที่ 23 ที่ผ่านมา 101 สามตัวบน 31 ล่างค่ะ วิ่ง 3 วิ่งเข้าไป 1 เนาะ สองตัวไม่เดิน จับคู่ไม่มีค่ะ ไทยมักหวย หลุดไปสองงวดติด สองตัวเนาะค่ะ สองงวดติดหลุดไป ไทยมักหวยมาตามต่อไปใหม่ค่ะ FC แคปหน้าจอไว้ ไผจะลุ้นใหม่กับเพิ่น ก็แคปหน้าจอเนาะ ไปต่อแนวทางใหม่ วันที่ 25 2 ทุ่มครึ่ง ไทยมักหวยค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 9 กับ 4 สองตัวค่ะ สี่หาง 95 94 41 42 เบิ้ลค่ะ 99 44 สามตัวสามหาง 942 441 495 ค่ะ วิ่งรูดเพิ่น วิ่งรูดเด่น วงกลมให้สองตัว 9 กับ 4 ท่อกันเนาะพี่น้อง เด่น 9 กับ 4 ทั้งสองตัว สองตัวค่ะ เพิ่นเน้น 95 กับ 42 เน้นสองหางสองตัว 95 กับ 42 ค่ะ สามตัวเน้นหางเดียวค่ะ สามตัวพี่น้อง 942 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับไทยมักหวยเนาะค่ะ แคปหน้าจอไว้ไปลุ้นกันใหม่ ไปต่อกับไทยมักหวย ครับ ขอบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แล้วขาดบ่ได้คือ FC บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ FC ใหม่ถ้าเพิ่งผ่านเข้ามาเห็นชอบแนวทางเดียวกัน ชอบทางช่องของเจตาพารวย ลาวพัฒนาในคลิปนี้ค่ะ ยังบ่ทันกดติดตาม กดติดตามไว้ค่ะ กดติดตามไว้ จะได้บ่พลาดคลิปใหม่ๆ ของเจตาพารวยเวลาลงไป แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ จะได้บ่พลาดเนาะ กระดิ่งแจ้งเตือนเนาะค่ะ กดไว้ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ